아침부터 열심히 용모를 다듬고 있는 여주. 그녀가 이렇게 열심히 꾸미는 이유는 山田よっよす鍋里はようはよお谷君おはよ 바로 옆자리의 타니꾼을 짝사랑하고 있었기 때문이었죠. もおはようねえ今日のまつげいい感じじゃないわからんもう松江区にすれば。それも考えたけどさ私としては地まつげで乗り切りたいわけよけどマスカラだと汗かいたり泣いたりこすれたりしたら取れんじゃん結局どのメーカーがいいんだろうとか思ったりしてって感じなんだけど谷君どう思う僕が知るわけないでしょ。 항상 옆에서 헛소리 한 발 하는 여주. 그녀의 진심맞이 속마음은 谷君本当にごめんなさい正直大好きです隣の席の谷君みんなは谷君のことを物静かなメガネの子ぐらいにしか思ってないみたいだけど谷君自分の意見しっかり言うし人によって態度を変えたりしないしこの前の席替えの時も隣だやばいどうしよう隣よろしくねよろしく。谷君は無駄に人に合わせたりしないなんかそういうのめちゃくちゃ憧れる 물론 헛소리하는 게 실질이랄지 걱정하고 있었지만 別に大丈夫。よかった谷君ごめんね好きなのに普通に話しかけたいのに周りの目が気になる私は好きだということが絶対バレない接し方しかできない谷君に憧れているのに私は谷君とは真逆の人間なのだ 거절을 하지 못하고 주변 인물에게 휩쓸려가는 여주. 그 누구보다 주변 시선에 신경 쓰고 있었죠. 空気を読むのは周りのためではなく完全に自分のため 그 탓에 한 번씩 방절하는 여주였고 화장실에서 쉬다가 돌아가려는데 谷君今帰り遅いね今絶対やばい顔してた 마침 집 방향이 같았던 두 사람. 용기 내서 중간까지 같이 가자고 제안합니다. 덕분에 함께 돌아가는 둘이었지만 남주가 과묵한 탓에 무리하고 있었으니 いやこの話おもろいか美味しかった。かなりむちゃくちゃそうだ谷君も食べに行くなんつっていいよ。今なんて社交辞令空気読んだいや谷君そういう人じゃない 두근거림에 긴장해서 손을 건드린 여주. 얼굴이 새빨개져서 아무 말 못하고 걷는데 何これ夢どうしよう私今絶対手汗やばい心臓の音でかすぎて耳の後ろまで脈打ってる死ぬ 그 후에는 창피해서 급하게 돌아간 여주였고 아주 하루 종일 멍 때리고 앉았으니 しかも向こうからやばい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 明日どんな顔して学校行けばいいこんなのドキドキして眠れないよ 늦게까지 난리 피운 탓에 늦잠을 잔 여주. 결국 거하게 지각을 하고 말았죠. おー鈴木来てんじゃおいっすん。なあお前谷と付き合ってんの？は？なんか昨日2人で帰ってんの見かけたってガパチョが言ってて。誰だよガパチョおいおいおい待て山田今もしかしたら両思いかもしれないがまだ確定事項ではないっていう一番絶妙な時期なんだいじって面白み出てくるやつじゃないからこっちとらガチだから見間違いじゃないの？ガパチョの視力なめんなよ。知らんがなあそんな
あのさ、そこ僕の席。 하필 남주가 있을 때 전력으로 부정해버린 여주. 지금 당장 일어서서 난리치고 싶은 심정이었죠. 話そう。話しかけなきゃ。早く誤解を。でもこんなみんながいる場で。鈴木さん、昨日のこと忘れてごめん。 거기서 아주 제대로 정신 차린 여주였고 私谷君のこと好き。片思いしてんの。で昨日一緒に帰ろうって私が誘ったの。それってなんかおかしい？はあ言えよ。たまたま帰り道あっただけ的なんと思うじゃん。マジなやつとか思わねえじゃん。待って、俺昼休み超野暮なこと言った気がする。あんたはいつも野暮だよ。 따라서 빨리 쫓아가라며 등을 떠밀어주는 친구들. なんだ、自分の気持ちを言うのってこんな簡単なことだったんだ。 한편 왕창 침울해져 있는 남주. 항상 헛소리를 하며 말을 걸어주는 여주가 너무나 고마웠고 途中まで一緒に帰ろう。 저 소리를 들었을 땐 이거 완전 스트라이크라 생각했었죠. 근데 도망간 것도 모자라 다음날 학교에 오지 않는 여주였고 뒤늦게 등교했을 땐 そんなんじゃないから。 완전히 착각했다고 생각해 여주에게 잊어달라고 한 것이었습니다. いつの間にか鈴木さんに話しかけられるのが日常になっていた。彼女のいない一日はあまりにも静かだ。いつも悪い絡み方してごめんなさい。今日もみんなの前であんな言い方してごめんなさい。どうしたら谷君と話せるかわからなかった。自分の気持ちみんなにバレるのが怖かった。私超ダサい人間なの。けど谷君ともっと一緒にいたいです。で繋いでくれたのもめちゃくちゃ嬉しかったです。嬉しすぎて昨日は眠れなくて寝坊しました。いや寝とるんかいって感じだけど。 남주에 대한 마음을 솔직하게 전한 여주. 이런 노잼인 자신도 괜찮냐며 고백을 받아들인 남주였고 너무 기쁜 나머지 울음을 터뜨립니다. なんか僕が泣かせたみたい。いやそうでしょ実質。マスカラ取れるんだっけ？ちゃんと話聞いてくれてんじゃん。やばい超ときめく。なんだ何？ 아 진짜 몽골몽골 러브 감성 튀지죠. 이번 분기 러코 1항은 이거다. 어쨌든 고백에 꼴이 나여 행복에 잠겨있는 여주. にしても好きな人相手にあの絡み方はないわ。重々承知しております。会話のキャッチボールじゃなくてストラックアウトだよあれは。この記事どう？参考に。相槌はしっかり。黙っていたら不安な気持ちにさせちゃうかも。適度なタイミングで返してあげて。質問上手。相手が話したい内容の質問をしてあげよう。聞き上手。自分のことばかり一方的に喋り倒すのは NG。 全然ダメじゃん私。いいぜなってやるよ最強の彼女ってやつに。無理にジャンプっぽくしないでいいよ。で最強の彼女は何するの？今日一緒に帰ろうっていう。かわいい。 따라서 용기를 내 같이 돌아가자 얘기하는 여주. 아주 하찮은 그림체로 돌아가는 게 진짜 쫄깃행이죠. 물론 과묵한 남주 때문에 대화가 쉽지 않은 둘. 아까의 기사도 떠오르며 어떻게 해야 할지 고민하는데 그건 남주 역시 마찬가지였죠. あれ谷君何か言いたげじゃない？ 따라서 기사의 내용이 떠올라 질문자라기를 시전하는데 어째 부담만 줬을 뿐 효과는 없었죠. 그렇게 벌써 헤어질 시간이 되었고 애매한 마음을 가지고 헤어질 뻔했지만 鈴木さん、もう少し時間大丈夫？ 따라서 공원에서 대화를 나누는 주인공들. 공개 연애가 괜찮은지 걱정하는 남주였는데 隠した方がよかった。もう昨
盛り上がりに盛り上がってって。笑ってる。私バカだ。誰かのためのルールや法則で頭がいっぱいで、ろくに会話もできなくて、結局目の前の人ちゃんと見れてないじゃん。 따라서 솔직하게 자신의 마음을 털어놓았고 함께 햄버거를 먹으러 가자며 데이트도 잡습니다. あ、じゃあ調べて。 크롬 검색을 했다는 게 진짜 너무 귀여웠던 여주. 무진장 기뻐서 아주 돌아가실 지경이었으니 私自分だけが盛り上がって空回りしてるかもって思ってたから。鈴木さん、好きです。ってまだちゃんと言ってなかったから、言葉で伝えておきたくて。あれ、今日なんか言いたげだったのってもしかして。 이거 지금 보니 아주 선수죠. 그렇게 순조롭게 데이트를 잡은 여주. 친구들에게 어김없이 자랑하고 있었는데 写真撮ってきてよ。やだやだ、無理、恥ずかしい。鈴木の周知ポイントよくわかんないな。けど確かに鈴木作り笑顔下手だよね。せっかくなんだし思い出は残しなよ。そうっすね。 그렇게 데이트 당일 긴장해서 30분 일찍 도착한 여주였는데 緊張してきた。合流するまでに汗だくになりそう。 하지만 우리의 남주도 20분 전에 도착했고 약속했던 햄버거를 먹으러 왔는데 待てよ。 이대로 크게 먹으면 입이 더러워지는 상황. 결국 조심스럽게 먹는 여주였는데 具ごとに食べるの？大口開けて食べるのが恥ずかしいんじゃん。乙女心的なやつですがな。ごめん。でも美味しい方が良くない？間違いない。 덕분에 아주 맛있게 햄버거를 먹는 둘이었습니다. 이후엔 정말 즐겁게 데이트를 즐겼고 마지막 하이라이트로 영화를 보러 왔는데 ごめん。なんて。何も言ってないです。 영화는 아주 귀염뽀짝하고 감동적인 작품. 아주 그냥 눈물 한 바가지 쏟아냅니다. ブッサイク。急げ急げ。あんまり長居してたらいらぬ誤解を生んでしまう。 나오면서 포토부스를 발견했는데 쪽팔려서 도저히 사진 찍을 각이 나오지 않았고 굿즈샵으로 피신했는데 こういうのは記念に何か買って帰るっていうのは乙女心的にはどうですか？ どういう配点？ 그렇게 커플 키링까지 맞춘 주인공들. 아주 행복한 기분으로 돌아가는데 食べたいもの食べて、行きたい店回って、見たかった映画見て。おや、全部私都合では。 오늘 했던 건 전부 자신이 좋아하는 것들이었고 혹시 남주가 싫어했던 건 아닐지 걱정되어 손을 잡는데 楽しかった。ちょっと振り回しちゃったかもだけど。鈴木さん、僕今日行ったお店も見た映画も全部普段の自分じゃ選択しないようなものなんだけど、すごく楽しかった。けど例えば今日と同じ場所で同じことをしたとしても自分一人だったらきっと今日みたいには楽しめなくて、つまり鈴木さんと一緒だから楽しかった。ありがとう。 그에게 용기 내어 사진 찍자고 말했고 미션이었던 투샷을 찍는데 성공합니다. 谷君、また学校で。パンダかわいいよね。好き？うん、好き。 그 말을 들은 여주는 아주 무지하게 기뻐서 돌아갔고 흥분되는 마음으로 사진을 확인하는데 嘘やん。 그리고 다음날 친구인 아즈마와 영화 이야기를 나누게 되었는데 誰と言ったの？鍋？佐藤？谷君。 그제서야 둘이 사귀는 걸 알게 된 아즈마였고 아주 무지하게 부러워하는 그녀였죠. 彼氏が谷みたいなやつだったらさ、突然連絡途絶えて音信不通になったかと思えば、実は勘でぶち込まれてましたじゃんじゃんみたいなことは絶対ないんだろうね。最高じゃん、お幸せに。ないよ。普通ないんだよ。 예전부터 불량한 녀석들을 좋아했던 아즈마. 誠実な男から旨味を感じられないんだよね。
もうダメだろこいつ。いやでも正直ちょっと悪い雰囲気ある人にかっこいいって惹かれる気持ち分かっちゃうんだよな。要はお前らヒエラルキーで選んでんだろ結局。 결국 잘 나가는 일진과 사귀고 싶은 거 아니냐며 회의적인 얘기를 했지만 おい鈴木、んなこと言ってていいんか。谷来てっけど。 그제서야 남주에게 가서 변명을 하는 여주였죠. 何どういうこと？あいつら付き合ってる。は？ 분명 레벨이 전혀 맞지 않는 두 사람. 어째서 남주와 사귀는지 이해가 되지 않았죠. 하지만 그런 생각을 하고 있는 건 자신뿐이었고 모두 잘 어울린다며 어떤 의문도 품지 않았습니다. あのさ鈴木、なんで谷なの？俺にしとけよ。違うゾッとすな。 분명 성격이 정반대인 둘이었기에 대체 어떤 부분에 끌렸는지 솔직하게 물어봅니다. 正直気にしてたよずっと。周りとのバランスとか自分がどう思われてるかとか。けど自分がそんなんだから逆になのかな。谷君みたいに自分がブレない人がかっこよく見えちゃうんだよね。 남주와 함께 있는 그녀는 아주 반짝반짝 빛났고 둘의 염장질에 아주 죽을 맛이었는데 鈴木宿題見せて。またか。最近多すぎ。自分でやれ。 그러자 이번엔 남주에게 물어보는 야마다. ああ早速いいように使われてんじゃん。自分のためにならないけどいいの？鈴木はちゃんと谷自身を見ていて、周りは鈴木の選択だから否定しない。誰かの評価を気にしたりなんて誰も。あ、そっか。なんとなく分かってしまった。今まで視界に入ってなかったやつが急に認められたように感じるモヤモヤ、認めてたやつが妥協したように思えるつまらなさ。俺が他人の言動や立ち位置やランクがやたらと気になってしまうのは自分視点の基準がないからだ。ちゃんと自分があるやつは他人の変化で揺らいだりしない。他人と自分を切り離せてる。ヒエラルキーに縛られてるのは俺だ。何怖いんだけど。 그렇게 주인공 커플을 보며 커다란 깨달음을 얻은 그였죠. なんかさ夢あるよなあの二人。お前高校デビューだもんな。うるせえ。 한편 아침에 했던 얘기를 신경 쓰고 있었던 남주. 불량해지는 건 어렵다는 얘기를 꺼냈고 그걸 신경 쓰고 있던 남주가 너무나 귀여웠죠. 하지만 여주가 말하는 귀여움을 도저히 이해할 수 없었던 남주. 다음날 고민에 잠겨 등교하던 중 여주를 봤는데 어째 위문의 남자가 오토바이로 태워줬으니 谷、今のバイク乗ってたの誰か知ってる？いや 물론 오토바이에 태워준 인물은 여주의 오빠. 안심하는 남주를 아주 제대로 놀리는 그녀였죠. 그리고 방과 후 帰ります。鈴木さん、今日僕図書委員の当番で残るから。ありゃそうなの。そりゃ仕方ないね。仕方なくなさそ 당연히 어쩔 수 없지 않았던 여주. 남주 몰래 도서관에 들어오다 딱 들켰으니 ごめん、なんかストーカーっぽいね。う。そんなこと思わないよ。そう、よかった。というかどちらかといえば嬉しい。あ、それを伝えた方が良かったのか。けどあまり長い時間待たせたくないな。鈴木さん、飽きたら先に帰っていいから。 그 의미를 방해된다는 느낌으로 받아들인 여주. 뭔가 잘못됨을 깨달은 남주였고 鈴木さん、お、ここ17時に施錠なんだけど待てる？ 그렇게 기분 좋게 남주를 기다리는 여주. 그러나 중 친한 선생님이 퇴근하는 모습을 봤는데 큰 덩치에 조그만 자전거를 타는 게 너무나 귀여웠죠. 今さっきゴマポン帰ってった自転車で。自転車くらい乗るでしょ。いやだってめっちゃ小さい自転車乗ってんだもん。車輪やんパンくらいの。かわいいって思っちゃった。出た。 따라서 그 귀여움의 의미를 물어보는 남주. 동물이 귀엽다고 하는 느낌은 알겠지만 여주가 말하는 귀여움이 이해가 되지 않았죠. かわいい以外でどう言ったらいいんだろう。あ、愛おしいって感じかな。けど男の人はあんま使わんか。かわいいって。 그 귀엽다는 의미라면 여주에게 꼭 해주고 싶었던 남주.
かわいい。伝わってる？じゃあまた明日。 진짜 너무 달달한 주인공 커플. 과연 둘의 이야기는 어떻게 될까요? 지금까지 정반대의 너와 나였습니다.